بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسوله الكريم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا زدنا علما. އާދެ، ހިތްހަމަޖެހުމާ އުފާވެރިކަމުގެ ވާހަކަ. ހިނިތުންވުމަކާއެކު އަޅުގަނޑުމެން ދިރިއުޅޭނީ ކޮން ގޮތަކަށްތޯ؟ މިކަމުގެ ވާހަކަ ދައްކާލަން އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ. އަޅުގަނޑުމެންގެ ހިނިތުންވުމާއެކު އުޅޭ ވާހަކަ ދައްކާއިރު އަބަދުވެސް ފުރަތަމަ ހަނދާންކޮށްލަން ޖެހޭ ކަމަކީ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ވަރަށް ބައިވަރު ގޮންޖެހުންތައް ހުންނާނެކަން. އަޅުގަނޑުމެންގެ ދިރިއުޅުމަކީ ގޮންޖެހުމުން ފުރިގެންވާ އެއްޗެއް. ސަބަބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ދުނިޔެއަށް ފޮނުއްވާފަ މިވަނީ ދަތި އުނދަގޫ ކަންތައްތަކެއްގެ ތެރޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަކުރާރުކޮށް އަޅުގަނޑުމެން އިމްތިޙާނު ކުރައްވަމުން މިގެންދަވަނީ އަޅުގަނޑުމެން އެންމެ ލޯބިވާ ކަންތައްތަކުން. އެހެންކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ އަސާސަކީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމަކީ ގޮންޖެހުންތަކާ އެކު ދިރިއުޅޭ ދިރިއުޅުމެކޭ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މި ގޮންޖެހުންތަކާ އެކުވެސް ހިނިތުންވެގެން އުޅެވިދާނެކަން މީ އަޅުގަނޑު އަބަދުވެސް ދައްކަމުން ދާ ވާހަކަ. މިއަދު އަޅުގަނޑު މައުޟޫޢެއްގެ ގޮތުގަ މި ނަގާފަ ވަނީ ވިޔަފާރިވެރިއެއްގެ ގޮތުގަ ތިބާޔަށް ކާމިޔާބު ވެވިދާނެ ހެއްޔޭ؟ ވިޔަފާރިއެއް ކުރެވިދާނެ ހެއްޔޭ؟ ވިޔަފާރިއެއް ކުރާނެ ހިތްވަރު ހުންނާނެ ހެއްޔޭ ތިބާގެ ގައިގަ؟ އާދެ، އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ގައިގަ ވެސް މި ހިތްވަރު، މި ޔަގީންކަން، މިކަން ކުރެވޭނެ ބާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ލައްވާފަވޭ. ތަފާތަކަށް ވަނީ އަޅުގަނޑު އެކަން ގަބޫލު ކުރަނީ، ނުވަތަ އަޅުގަނޑުމެން އެކަން ގަބޫލު ކުރަނީ ކިހިނަކުންތޯ؟ މިސާލަކަށް، އަޅުގަނޑަށް މި ގަބޫލު ކުރެވެނީ އަޅުގަނޑަށް މިކަން ކުރެވޭނެ. އެހެން ގަބޫލު ކުރެވުނީމަ އަޅުގަނޑުގެ ސަކްސެސްގެ ގާތްގަނޑަކަށް 50% އެ ކާމިޔާބު ކުރެވުނީ އަޅުގަނޑަށް. ދެން އޮންނާނީ އަޅުގަނޑުގެ މަސައްކަތް. މިހާރު މީ އަޅުގަނޑު އަމިއްލައަށް ހަދައިގެން ދައްކާ ވާހަކައެއް ނޫން. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ބަލާލަމާ ވަރަށް މަޝްހޫރު ވިޔަފާރިވެރިއެއް ހެންރީ ފޯޑް. މި ހެންރީ ފޯޑް 1947 ވަނަ އަހަރު ބުނެފައި އިން ކަމަށް މާނެ ފޮތްތަކުން ޝާއިޢުވެފައި އިންނަ މާނެ ބަހެއް. Whether you think you can or you cannot. އެމީހަކު އަމިއްލައަށް އެމީހަކަށް ވާނެޔޭ ނުވަތަ ނުވާނެޔޭ ގަބޫލު ކުރި ކަމުގަ ވިޔަސް ކޮންމެ ގޮތަކަށް ވެސް އެމީހަކު ރަނގަޅޭ. Whether you think you can or whether you think you cannot, either way you are right. މިހާރު ނުކުރެވޭނެ ކަމަށް ގަބޫލު ކުރާ ކަމުގަ ވެއްޖާ އެގޮތްވެސް ރަނގަޅޭ، ކުރެވޭނެ ކަމަށް ގަބޫލު ކުރާ ކަމުގަ ވެއްޖާ އެގޮތްވެސް ރަނގަޅޭ. ހެންރީ ފޯޑް ބުނެފަ މި އިންނަނީ. އޭގެ ފަހުން 1977 ވަނަ އަހަރު ބަންޑޫރާގެ ރިސާޗެއްގަ މި އިންނަނީ، ރިސާޗެއް ހަދާފަ މި އިންނަނީ ސެލްފް އެފިކަސީ ތިއަރީ ކިޔާ ތިއަރީއެއް. މި ރިސާޗްތަކުގެ ވަރަށް ބޮޑަށް، މި ޕާސަނަލް ޑިވެލޮޕްމަންޓްގަ ވަރަށް ބޮޑަށް ބޭނުން ކުރާ ތިއަރީއެއް މި ތިއަރީއަކީ. ސެލްފް އެފިކަސީ ތިއަރީގަ މި ބުނަނީ، ސެލްފް އެފިކަސީ ތިއަރީއަކީ އެމީހާގެ އަމިއްލައަށް އެމީހާ ގަބޫލު ކުރާ ގަބޫލު ކުރުން. ތިމަންނެ އެކަން ވާނޭ ގަބޫލު ކުރާ ގަބޫލު ކުރުމުގެ ސަބަބުން އެމީހާގެ ދިރިއުޅުމުގަ ކޮންމެ ކިތަންމެ މަތީ ހަރުފަތަކަށް ވެސް އެމީހަކަށް ދެވިދާނެ. އަދި މި އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަ ރިސާޗްތަކުން، ރިސާޗް ކުރައްވާ ބޭފުޅުން، އަނެއް ތިއަރީ ލިޔުއްވާ ބޭފުޅުން މިކަން ހޯދާފަ، ރިސާޗް ކުރައްވާފަ މި ފާހަގަ ކުރައްދެއްވާފަ މިއޮތީ. އެމަ އަޅުގަނޑުމެން މިއަދު ވިޔަފާރިވެރިޔަކަށް ވެވިދާނެތޯ އެ ސުވާލު ކޮށްފަ ނުކުރެވޭނޭ ހިތަށް އަރާފަ، ފަސް ޖެހި މޯޅިވެފަ، ތިމަންނެއަކަށް ނުވާނޭ މި މޭރުމުން ނުކޮށް ނުހުންނާށޭ އަޅުގަނޑު ދަންނަވާލާނީ. ކުރާށޭ، ކުރެވޭނެ. އެ އަޅުގަނޑުމެން އެކަމެއް ކުރަން އަޒުމް ކަނޑައެޅީމަ އަޅުގަނޑުމެންނަށް އެކަން ކުރެވޭނެ. އަޅުގަނޑަކީ އޭގެ ޕާސަނަލީ ތި ބޭފުޅުންގެ ކުރިމަތީގަ އަޅުގަނޑަކީ އެކަން އަމިއްލަ ދިރިއުޅުމުން އެކަން ސާބިތުކޮށްދެމުން އަޅުގަނޑުގެ އެކްސްޕީރިއެންސް ތި ބޭފުޅުންނަށް އަޅުގަނޑު މި ހިއްސާ ކުރަމުން ގެންދަނީ. އަބަދުވެސް އަޅުގަނޑަކަށް ކުރީގަ މި ރިސާޗްތަކަކާ މިވާ ކަންތައްތަކެއް ނޭނގެ. އެހެންނަމަވެސް އަޅުގަނޑު މިހާރު މި ދާއިރާއިން ރިސާޗް ކުރަމުން ކިޔަވަމުން ދާތީވެ، މި އަޅުގަނޑު މި ކުރާ ކަންތައްތައް ކޮންމެ ކަމެއް އަޅުގަނޑު ކުރި ކަމުގަ ވިޔަސް އެ ކުރެވޭ ކަމެއް މި ފެންނަން އެބައޮވޭ. ކޮންމެސް މީހަކު ހަދާފަ އިންނަ ރިސާޗަކުން، ކޮންމެސް ނިއުރޯ ސައިންޓިސްޓަކު ދައްކާފަ ހުރި ވާހަކަޔަކުން އަޅުގަނޑު މި ދައްކާ ހުރިހާ ވާހަކަތަކެއް ވެސް ޕްރޫވް ކުރެވެން އެބައޮވޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ތިބޭފުޅުން މި ވިޔަފާރިއެއް ކުރަން މަސައްކަތް ކުރާށޭ. ވިޔަފާރިއެއް ކުރަން މިހާ ބޮޑަށް އަޅުގަނޑު މި ބާރުއަޅާ ސަބަބަކީ ކޮބާ؟ މި ދުވަސްކޮޅު އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އަލިއަޅުވާލާ އެއްކަމެއް، އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ހެނދުނު ހޭލައިގެން ފަތިސް ނަމާދު ކުރުމަށްފަހު އަޅުގަނޑުމެންގެ އެދުވަހުގެ ނިޔަތް ކަނޑައަޅާށޭ. އަޅުގަނޑު މިއަދު ދިރިއުޅޭނީ އަޅުގަނޑަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެއަށް ފޮނުއްވާފަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅެއްގެ ގޮތުގެ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ދިރިއުޅޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހުއްދަ ކުރައްވާފަވާ ކަންތައްތަކާ ނަހީ ކުރައްވާފަވާ ކަންތައްތަކަކީ ކޮބައިތޯ ހޯދާ ބެލުމަށްފަހު ހުއްދަ ކުރައްވާފަވާ އެ ހުދޫދުގެ ތެރޭގަ އުޅުމަށް. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން މި ބުނަނީ ވިޔަފާރި ހުއްދައޭ ރިބާ ޙަރާމޭ. އަޅުގަނޑުމެންގެ މިއަދުގެ މުޖުތަމަޢުން މި ފެންނަ އެންމެ ބޮޑު އެއްކަމެއްގެ ގޮތުގަ މި އަންނަނީ އަޅުގަނޑުމެން މި ލޯނުތަކަށް މި ދެވެނީ. ފޯނު ގަންނަން ލޯނަކަށް މިދެނީ، މި ސައިކަލު ގަންނަން ލޯނަކަށް މިދެވެނީ، ގޭގެ އޭސީ ހަދާލަން ލޯނަކަށް މިދެވެނީ، ގޭގެ ފްރިޖް ހަލާކުވީމަ ލޯނަކަށް މިދެވެނީ، ކަބަޑު ހަލާކުވީމަ ކަބަޑު ރީތިކޮށްލަން ލޯނަކަށް މިދެވެނީ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން މި ހިނގާށޭ މަސައްކަތްތެރި ބަޔަކަށް ވަމާ، މަސައްކަތް ކުރަމާ ހިނގާށޭ. ދެން އަބަދުވެސް އަނެއް ތިބޭފުޅުންގެ ސުވާލަކަށް ވާނެ، ތިމަންނަގެ މިއަދުގެ މިހިރަ ހާލަތުން ތިމަންނަ ކިހިނެއްހޭ މަސައްކަތެއް ފަށާނީ؟ ތިމަންނައަކަށް ނުވާނެ. އަޅު ދަންނަވާނީ އެކަން ވާނެ، ފުރަތަމަ އެކަމަށް އަޒުމް ކަނޑައަޅާށޭ. މިހާރު ރިސާޗްތަކުން މި ދައްކަނީ ސެލްފް އެފިކަސީ ތިއަރީގަ މި ބުނަނީ އެމީހަކު އަމިއްލައަށް އެމީހަކަށް ކުރެވޭނެ، އެކަން ގަބޫލުކޮށްގެން އެމީހަކު ފަށައިގަތީމަ އެކަން ވާނެ. ތަފާތު އެތައް ދިރާސާތަކެއް ހަދާފަ ހުރިހާ ދިރާސާތަކުގައިވެސް މި ބުނަނީ ވާނެ. މިއޮތީއޭ ހެކި، މިއޮތީއޭ ވާނެ. މިވަނީ ހެއްކެއްގެ އަލީގަ، މިވަނީ ވަރަކަށް އަދަދުގެ މީހުންގެ އަލީގަ، އަނެއް މި ބުނަނީ މިކަން ވާނެ މީހަކު ކުރަން ފަށައިފިޔާ. އަޅުގަނޑު މި ތިބޭފުޅުންގެ ކުރިމަތީގަ، ތިބޭފުޅުންގެ ކޮމިއުނިޓީ ތެރެއިން ނިކުމެފައި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މިކަން ކޮށްފަ، އަޅުގަނޑު މި ބުނަނީ އަޅުގަނޑަށްވެސް މިކަން އެބަ ކުރެވޭ، ތިބޭފުޅުންނަށްވެސް ކުރެވޭނެ. 2009 ވަނަ އަހަރު އަޅުގަނޑު މިހާރު މި ކުރަމުންދާ މަސައްކަތް ކޯޗިން ޓްރެއިނިން، ވާހަކަ ދެއްކުންތެރިކަން، ލިޔުންތެރިކަން މި ދާއިރާއިން އަޅުގަނޑުގެ ލޯ ހުޅުވިގެން މި ދާއިރާއިން އަޅުގަނޑު ފުރަތަމަ އަޒުމެއް ކަނޑައެޅި. އޭރު އަޅުގަނޑަކީ، އަޅުގަނޑުގެ އެވަގުތުގެ ހާލަތު ހުރި ގޮތުން އަޅުގަނޑަށް އޮށޯވެގެން ވެސް އޮންނަން އެހާ ވަރަށް ބަލީގެ އުނދަގުލެއްގެ ތެރޭގަ އަޅުގަނޑަށް އުޅެން ޖެހުނީ. އެހެންނަމަވެސް އެ ހުރިހާ ކަމެއް ހުރަސްކޮށްލާފަ، ވޭތުވެދިޔަ 14 އަހަރު، 15 އަހަރު އަޅުގަނޑު މިހާ ހިސާބަށް އާދެވިފަ މީނދީ. މިހާރު އަޅުގަނޑު މިކަން ކުރަން ފެށިއިރަކު އަޅުގަނޑަށް ކިޔަވަދޭނެ މީހަކު ނެތް. މިކަން ކުރަން ދާންޖެހެނީ ކޮން އެދުރެއްގެ ކައިރިއެއް ކަމަކަށް އަޅުގަނޑަކަށް ނޭނގެ. އެހެން އަޅުގަނޑު ޖެހުނީ އެއްކަލަ ފޮތަކުން ކިޔާ އެއްތަންކޮޅު ބޭނުންކޮށްގެން އެތަންކޮޅު ދިރިއުޅުމުގަ އެޕްލައި ކޮށްފަ، އެތަންކޮޅުން އެ ބައެއް ކަންތައްތައް ކާމިޔާބު ވާނެ، އަނެއް ބައި ކަންތައްތައް ފެއިލް ވާނެ، ކާމިޔާބު ވާނީ، ފެއިލް ވަނީ ކޯޗެއްތޯ، ކާމިޔާބު ވަނީ ކޯޗެއްތޯ ބަލާފަ، ކާމިޔާބުވާ ކަންތައް އިތުރު ކޮށްގެން، ދެން އަނެއްކާވެސް އިތުރު ކަމެއް ކޮށްގެން، އަނެއްކާވެސް އޭތި ޓެސްޓު ކުރަމުން އައިސް، އަޅުގަނޑު މިއަދު މިހިރަ ހިސާބަށް އަންނަން ނެގި 14، 15 އަހަރު. އެކަމަށް ތިބޭފުޅުންނަށް އެހެން ނުނަގާނެ ސަބަބަކީ އަޅުގަނޑު ތިބޭފުޅުންނަށް އެ އެހީތެރިކަން ދޭން އަޅުގަނޑަށް މި ދާއިރާގަ ކޯޗިން ޓްރެއިނިން ސްޕީކިންގ ތަމްރީނު ކުރުމަށް އަޅުގަނޑު މިއަދު ތެދުވެފަ މިހިރީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން މިކަން އެ ކުރެވޭނެކަން ގަބޫލުކޮށްގެން އަޅުގަނޑުމެން ފަށައިގަތީމަ އަޅުގަނޑުމެންނަށް ވާނެ. އަޅުގަނޑުމެން ނުކުރެވޭނެ ބުނެފަ އަޅުގަނޑުމެން އެގޮތަށް ދޫކޮށްލައިފި ކަމުގައި ވެއްޖެއްޔާ އަޅުގަނޑުމެންނަށް ނުކުރެވޭނެ. އަޅުގަނޑުމެން ހިނގާ ކޮންމެ މީހަކުވެސް އަޒުމް ކަނޑައަޅަމާ އެމީހަކު މިއަދު ހުރި ހާލަތުން ކޮން ސްޓެޕެއްތޯ ކުރިއަށް އޮތް 1 އަހަރު ދުވަސް ވަންދެން ތިމަންނަ ކޮންމެ ދުވަހަކުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބި ވޮޑިގަންނަވާ ކަމެއް ކުރުމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ހޯދުމަށް އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ކޮން ކަމެއްތޯ؟ އެކަން ކުރަން އަޅުގަނޑުމެން ހިނގާށޭ މަސައްކަތް ކުރަމާ. ރިބާއެއް ނޫނެކޭ ބުނަމާ ހިނގާށޭ. ރިބާއެއް ނޫނެކޭ ބުނެފަ އަޅުގަނޑުމެންގެ ދިރިއުޅުން އުޖާލާ ކޮށްގެން އަޅުގަނޑުމެންގެ ދަރިންނަށް ކާންދެވޭ ލާރިއަކީ ހަލާލު ގޮތުގަ، ހަލާލު މަސައްކަތުން ހޯދާ ލާރިއެއް ހަދަމާ ހިނގާށޭ. އަޅުގަނޑުމެންގެ މިއަދު މުޖުތަމަޢަށް ބަލާލީމަ ހަމަ ދެރަވޭ. ބައިފަހަރު ފެންކަޅިވެ، ދުޢާ ކުރަން އިންނަ ގަޑީގަ އެހެން ހިތަށް އެރިޔަސް އަނެއް ދެރަވޭ. ސަބަބަކީ ކޮބާ؟ އަޅުގަނޑުމެންގެ ވަރަށް ބައިވަރު ކަންތައްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަވޭ، ނޭދެވޭ ކަންތައްތައް، ނޭނގާނެ ކަންތައްތައް. ވަރަށް ފުރަތަމަ ބަލަމާ ހިނގާ އަޅުގަނޑުމެންގެ ދަރިއަކަށް އަޅުގަނޑުމެންނަށް ނުހައްގުން ހޯދާ ފައިސާއެއް، ނުހައްގުން ހޯދާ އެއްޗަކުން އަޅުގަނޑުމެންގެ ދަރިއަކަށް ކާންދެވިއްޖެ ކަމުގަ ވެއްޖެ، އެ ކުއްޖާގެ މުޅި އެއްކަލަ ދިރިއުޅުން ވެސް މި ދަނީ ގެއްލެމުން. ހަމައެކަނި އަޅުގަނޑު، މިސާލަކަށް އަޅުގަނޑުގެ ދަރިއަކަށް ކާންދޭ ކަމުގަ ވެއްޖެ، ހަމައެކަނި އަޅުގަނޑުގެ ދިރިއުޅުމެއް ނޫން މި ގެއްލެނީ. އެއްކަލަ ދަރީގެ ދިރިއުޅުން ވެސް މި ދަނީ ގެއްލެމުން. އަޅުގަނޑުމެންނަށް ނުކުރަން ޖެހޭ ކަމެއްގެ ތެރެއިން ވަދެވިގެން އެކަމެއްގެ ތެރޭގަ އުޅެވޭ ކަމުގަ ވާނަމަ. އެހެންވީމަ އަޅުގަނޑުމެން މި މަޑުމަޑުން އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢު އަނބުރާ ގެންނަން ހިނގާ މަސައްކަތް ކުރަމާ. އަޅުގަނޑުމެންގެ ދަރިންގެ މުސްތަޤްބަލް، އެމީހުންގެ ދުނިޔެއާ އާޚިރަތް ގެއްލުވާ ނުލާ، އެމީހުންނަކީ އެއީ ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ކުރެވޭ ބައެއްގެ ގޮތުގަ، ރަނގަޅު ގޮތުގަ އެމީހުންނަށް ހަލާލު ތަކެތިން ކާންދެވޭ ބައެއްގެ ގޮތުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުއްދަ ކުރައްވާފައިވާ އެ އިމުގެ ތެރެއިން އަޅުގަނޑުމެން އުޅެން މަސައްކަތް ކުރަމާ ހިނގާ. ބައެއް ބޭފުޅުން ތަންކޮޅެއް އަޑުއަހަން އުނދަގޫވެދާނެ ނޫނީ އަޅުގަނޑު މި ކުރާ ކަމަކީ ރަނގަޅު ކަމެއް. ބައެއް ބޭފުޅުން ބައެއް ފަހަރު މެސެޖު ކޮށްލާފަ ދެކެވޭ ވާހަކަތަކުން ނޫނެކޭ. ދެން ތިމަންނަގެ މި ވަގުތުގެ ހާލަތުން ތިމަންނަ ކުރަން ޖެހޭ ކަމެކޭ. މިގޮތަށް އިހުސާސް ކުރެވޭ ވަގުތުތައް ވެސް އާދެ، މީހުންނަށް ބުނެވޭ ތަން ވެސް އާދެ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނެ ހަމަ އަނެއްކާވެސް ފަހަތަށް ޖެހިލާފަ ވިސްނާލާށޭ. ވިސްނާލާފަ އެ ވިސްނުމާއެކު ރަނގަޅު އިސްލާހަށް މަގެއް ކޮށައިގެން އަޅުގަނޑުމެން ހިނގާށޭ، ރަނގަޅު މަގުގަ ފައިތިލަ ސާބިތު ކުރަން މަސައްކަތް ކުރަން. ދިރިއުޅުމަކީ އުނދަގޫ އެއްޗެއް، ދަތި އެއްޗެއް. އެ ދަތިކަމުގަ ތެރެއިން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ އުފާވެރިކަން ދެއްވާނެ، އެ ހިތްހަމަޖެހުން ދެއްވާނެ. އެހެންވީމަ އެ ހިތްހަމަޖެހުން ހޯދަން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމާ ހިނގާ. އަޅުގަނޑުމެންނަށް އެ ކޮންމެ މީހަކަށް ވެސް އެ ހިތްހަމަޖެހުން ހޯދައިގެން އޭގެ ތެރޭގަ ކާމިޔާބުކޮށް އުޅެވިދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބި ވޮޑިގަންނަވާ މީހެއްގެ ތެރޭ ގޮތުގަ އަޅުގަނޑުމެންގެ ދުނިޔެ ވެސް އާޚިރަތް ވެސް އަޅުގަނޑުމެންނަށް ހޯދިދާނެ. އަޅުގަނޑުމެންގެ ދަރިންނަށް ވެސް އެ ހޯދާ ދެވިދާނެ. ހޯދަން ދަސްކޮށްދެވިދާނެ. އެހެން އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް މިކަމަށް މަސައްކަތް ފަށަމާ ހިނގާ. އަދި ތިބޭފުޅުންނަށް ހަމަ ހަދިޔާއެއް ދިނުމުގެ ބޭނުމުގަ އަޅުގަނޑު ޓާސްކެއް ހުޅުވާލާނަން. ކޮންމެ ދުވަހަކު ވީޑިއޯގަ އަޅުގަނޑު ސުވާލެއް ހުށަހަޅާލާނަން. އެ ސުވާލަކީ، އެ ކުރާ ސުވާލުގެ ޖަވާބު 30 ދުވަސް ވަންދެން 30 ސުވާލު އަޅުގަނޑު ހުށަހަޅާލާނެ، ހުޅުވާލާނެ. މި 30 ސުވާލަށް މި ވީޑިއޯގެ ތިރީގަ ކޮމެންޓު ކޮށްލަން ޖެހޭ. ތިރީގަ ކޮމެންޓު ކޮށްލެއްވީމަ، އެ ކޮމެންޓު ކުރާ ފަރާތްތަކުގެ ތެރެއިން ގުރުއަތުން ހޮވޭ އެއްފަރާތަކަށް އަޅުގަނޑުގެ މި ވިޔަފާރި ތަރައްގީ ކުރުމަށް މި ހިންގާ ޕްރޮގްރާމް، މި ޕްރޮގްރާމްގެ އަގަކީ މި 6000 ޑޮލަރު. އެއީ ދިވެހި ރުފިޔާއިން ކިޔާ ކަމުގަ ވެއްޖިޔާމު، ދިވެހި ރުފިޔާއިން ކިހާ ރުފިޔާއެއްތޯ؟ އެއީ 92,000 ރުފިޔާ. އިނގޭތޯ؟ 92,000 ރުފިޔާގެ އަނެއް ކޯހެއް އަޅުގަނޑު ތިބޭފުޅުންނަށް އަނެއް ހުޅުވާލާނަން. މި ލަކީ ޑްރޯ ވިނާއިން އިނގޭތޯ؟ ލަކީ ޑްރޯ ވިނާއިން ލިބިގެންދާނެ 92,000 ރުފިޔާގެ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަކީ އެއް އަހަރު ދުވަހަށް ލަކީ ޑްރޯ ވިނާއެއް ހޮވޭ މީހަކާ އެކު އަޅުގަނޑު އެމީހަކާ އެއްކޮށް މަސައްކަތްކޮށްގެން، އެމީހެއްގެ ފުރަތަމަ ހުރި ހުރިހާ ނެގެޓިވް ތިންކިން، ނެގެޓިވް ތިންގްސްއަކީ ކޮބާތޯ، ނެގެޓިވް ބްލޮކްސްތަކަކީ ކޮބާތޯ، ނެގެޓިވް ބިލީފްސްތަކަކީ ކޮބާތޯ، އެ އެލިމިނޭޓް ކުރަން ދަސްކޮށްދޭނަން. އެއަށްފަހު ރަނގަޅު ޕޮޒިޓިވް، ރަނގަޅު މައިންޑްސެޓެއްގަ، ރަނގަޅު ކާމިޔާބު ވިޔަފާރިއެއްގަ، ރަނގަޅު ބިންގަލެއް އަޅައިގެން ކޯޗް، ސްޕީކަރ، ޓްރެއިނާއެއްގެ ގޮތުގަ އެމީހެއްގެ މަސައްކަތް ކޯޗިން ސެޓިފައި ކޮށްދީގެން، ވާހަކަ ދައްކަން ދަސްކޮށްދީގެން، މާކެޓް ކުރަން ދަސްކޮށްދީގެން، އެމީހެއްގެ ފުރަތަމަ 5000 ޑޮލަރު އެއް އަހަރު ދުވަސް ތެރޭގަ އަޅުގަނޑާއެކު މަސައްކަތް ކުރަން ތައްޔާރަށް ހުރި މީހަކަށް މި ލަކީ ޑްރޯ ވިނާއަކަށް މި އަނެއް ހުޅުވާލަނީ މި. އެހެން އަޅުގަނޑު މިއަދު މި ހުށަހަޅާ ސުވާލު، މިއަދު ފުރަތަމަ ސުވާލަކީ، މުސްލިމެއްގެ ހައިސިއްޔަތުން އަނެއް ވިޔަފާރިއެއް ކުރެވިދާނެ ކަމަށް ގަބޫލު ކުރޭތޯ، ކުރެވޭތޯ؟ އެހެން އަޅުގަނޑު މި ސުވާލު ކޮމެންޓްސްގަ ލިޔެލާނަން، ވީޑިއޯގެ ޑިސްކްރިޕްޝަންގަ ވެސް މި ސުވާލު ލިޔެލާނަން. ތިބޭފުޅުން މިއާ ދޭތެރޭގަ ދެކޭ، ތިބޭފުޅުންގެ ޚިޔާލު، ތިބޭފުޅުންގެ މި ވީޑިއޯގެ ކޮމެންޓުގަ ލިޔުއްވާނީ. އޭރުން އެ ކޮމެންޓު ކުރައްވާ ބޭފުޅުންގެ ތެރެއިން 30 ދުވަސް ވަންދެން 30 ސުވާލަށް ޖަވާބު ދެއްވާ ބޭފުޅުންގެ ތެރެއިން ލަކީ ޑްރޯ ވިނާއަކަށް މި 92,000 ރުފިޔާގެ ޕްރޮގްރާމް ހިލޭ. އިނގޭތޯ؟ އެހެންވީމަ ތިބޭފުޅުން ކުޑަކުޑަ މަސައްކަތެއް ކޮށްލަން މި ހަވާލުކޮށްލީ. ސަބަބަކީ އެއީ ކަމަކަށް ބޭނުންވާ މީހާ އެކަމަކަށް ކުރަންޖެހޭ އެފަޓެއް ލާނެ. އެހެން ނޫންތޯ؟ އެހެންވީމަ ތިބޭފުޅުން ވިޔަފާރިއެއް ފަށަން ބޭނުންވާ ކަމުގަ ވެއްޖާ، މި ދާއިރާގެ އެސްޓެބްލިޝް ވާން ބޭނުން ވެއްޖެ ކަމުގަ ވެއްޖާ، އަޅުގަނޑު އެކަން ތިބޭފުޅުންނަށް އެހީތެރިވެދޭން މަސައްކަތް ކުރަން ބޭނުން. އެކަމަށް ތިބޭފުޅުން ވެސް އެކަމަށް ތައްޔާރުތޯ؟ މިހާރު އަޅުގަނޑު މިގޮތަށް މި މަސައްކަތަކާ އެކު މި ޕްރޮޖެކްޓް މިގޮތަށް ހުޅުވާލަން ޖެހުނު ސަބަބަކީ، އަޅުގަނޑު ކުރީގަ މިގޮތަށް ލަކީ ޑްރޯތައް ހުޅުވާލާފަ އަޅުގަނޑުމެންގެ މި ކޯޗިން ސެޓްފިކޭޝަން އަޅުގަނޑު އަނެއް މި ހިލޭ ދެން. މިސާލަކަށް ކޯޗިން ސެޓްފިކޭޝަނެއް ހާސިލު ކުރުމަކީ މި ފަސޭހަ ކަމެއް ނޫން. މިހާރު ވަރަށް ގިނަ ފަރާތްތަކުން، ވަރަށް ބައިވަރު އޯގަނައިޒޭޝަންސްތަކުން ކޯޗިން ސެޓްފިކޭޝަންސްތައް ރަން ކުރޭ. ރަން ކުރާއިރު މި 10 ދުވަހުގެ ޕްރޮގްރާމެއް ހިންގާލާފަ މި ސެޓްފިކެޓެއް ދީފާނެ. އެ ސެޓްފިކެޓަކީ އިންޓަރނޭޝަނަލް އެކްރެޑިޓެޑް ސެޓްފިކެޓެއް. އެ ސެޓްފިކެޓަކީ ގްލޯބަލް ބޮޑީއަކުން ގަބޫލު ކުރާ ސެޓްފިކެޓެއް. އެކަމަކު އެ ސެޓްފިކެޓް ހިފައިގެން ނިކުމެ އަސްލު އާމްދަނީ ހޯދަން މަސައްކަތެއް ކުރަން ނޭނގެ. އެ އަޅުގަނޑަށް ވެސް ދިމާވި ގޮތް. އަޅުގަނޑު ވަރަށް ގިނަ ސެޓްފިކެޓްތައް ހާސިލުކޮށްގެން މަސައްކަތެއް ކުރަން ދަސްނުވި. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި 6 މަސް ދުވަހުގެ ކޯޗިން ސެޓްފިކެޓް ހަދާފަ ނިކުންނަ ކުއްޖަކަށް ނިކުމެ ސްޓޭޖްތަކު މައްޗަށް އަރާ ވާހަކަ ދައްކަން ކެރޭނެ. އަޅުގަނޑުގެ މި ކޯޗިން ސެޓްފިކެޓް ހަދާފަ ނިކުންނަ ކުއްޖާ 6 މަސް ދުވަސް ތެރޭގަ ނިކުމެ، މުޖުތަމައަށް ނިކުމެ، ކޯޗެއްގެ ގޮތުގަ އެ ކުއްޖަކު އެ ސަރވިސް ވިއްކަން އިނގޭނެ. ޓްރޭނާއެއްގެ ގޮތުގަ ޓްރޭނިންއެއް ނަގަން އެ ފުރުސަތު ހޯދައިގެން އެ ޓްރޭނިންގެ އެ ގޮއްސަ ޓްރޭނާއެއްގެ ގޮތުގަ މަސައްކަތް ކުރަން އިނގޭނެ. މި އަޅުގަނޑުމެންގެ މި 6 މަސް ދުވަހުގެ ޕްރޮގްރާމްގެ އެ މިކަން ދަސްކުރުމަށްޓަކާ ޖެހޭނެ މަސައްކަތްތަކެއް ކުރަން. 6 މަސް ދުވަސް ވަންދެން މިކަން ދަސްކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން ޖެހޭނެ. ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުމެން މިގޮތަށް ލަކީ ޑްރޯތަކުގަ ދޭ، އަނެއް، ލިބޭއިރު، ލިބިގެން ވަރަށް އުފަލާއެކު ޕްރޮގްރާމްގަ އައިސް ބައިވެރިވާނެ. އެކަމަކު، އެއްކަލަ މަސައްކަތް ކުރަން ޖެހުނު، ޕްރޮގްރާމްގެ މަސައްކަތް ކުރަން ޖެހުނީމަ މިކުދިން ފަހަތަށް ޖެހޭ، ނުކުރެވޭ. އެހެންކަމުން އަޅުގަނޑު ފުރަތަމަ މި ލަކީ ޑްރޯ ވިނާއިން ހުޅުވުމުގެ ކުރިން 30 ދުވަސް ވަންދެން މިކަމަށް ބޭނުންވާ މީހަކު، އެކަމަށް މަސައްކަތް ކުރެވޭ މީހަކު، ކުރަން ޝައުގުވެރިކަން ހުރި މީހަކު، އެ ވަގުތު ދޭން ބޭނުންވާ މީހަކު މަސައްކަތް ކުރާނެ މި ލަކީ ޑްރޯގެ މި ސުވާލަށް ވެސް ޖަވާބު ދޭނީ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އެ ސަބަބާ ހެދި އަޅުގަނޑު މިފަހަރު މިގޮތަށް މި ހަދާލީ. ތިބޭފުޅުން މި 92,000 ރުފިޔާގެ މި ލަކީ ޑްރޯ ހޯދުމަށް ބޭނުންވާ ކަމަކަށް ވެއްޖާމު ކޮމެންޓް ކޮށްލަދެއްވާ. ކޮމެންޓް ކޮށްލީމަ އިންޝާﷲ 30 ދުވަސް ފަހުން އަޅުގަނޑު ލަކީ ޑްރޯގަ އެ ވިނާ އިއުލާން ކޮށްލާނަން. 92,000 ރުފިޔާގެ ޕްރޮގްރާމެއް އަޅުގަނޑު އެއް އަހަރު ދުވަސް ވަންދެން އެމީހަކާއެކު އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނަން. މަސައްކަތް ކޮށްގެން އެމީހަކަށް ފުރަތަމަ 5000 ޑޮލަރު ހޯދުމަށް އެހީތެރިވެދޭނަން. އަތުގަ ހިފަހައްޓައިގެން އެހާ ހިސާބަށް ގެންގޮސްދޭނަން. އެ ޔަގީންކަމާއެކު އަޅުގަނޑު ހުޅުވާލާނެ. އެހެންވީމަ ފުރަތަމަ ސުވާލަކީ، މުސްލިމެއްގެ ހައިސިއްޔަތުން މި ވިޔަފާރިވެރިއެއްގެ ގޮތުގަ ކުރިއަރައިގެން ދެވިދާނެ ހެއްޔޭ؟ ދެކޭ ގޮތަކީ ކޮބާ ހެއްޔޭ؟ އަޅުގަނޑު ސުވާލު ލިޔެލާނަން. ލިޔެލީމަ އެ ސުވާލަށް ތިބޭފުޅުން ޖަވާބު ދެއްވާނެ. އަދި ތިބޭފުޅުން ތި ދެއްވާ ތަރުހީބަށް އަޅުގަނޑު ވަރަށް ފަށްފަށުން ޝުކުރު އަދާކުރަން. ތިބޭފުޅުންގެ އެއްވެސް ސުވާލެއް އޮތް ކަމުގަ ވާނަމަ އަބަދުވެސް ސުވާލު ކޮމެންޓުގަ ލިޔުއްވުން އެދެން. އޭރުން އަޅުގަނޑު ދެން އަންނަ ލައިވްއެއްގަ އެ ވާހަކަ ދައްކާލެވޭތޯ ބަލާނަން. އަދި ސީދާ ލައިވްއެއްގަ، ޖެހިގެން އަންނަ ލައިވްގަ ދައްކާ ނުލެވުނު ކަމުގަ ވިޔަސް ސުވާލުތަކަށް ޖަވާބު ދޭން މަސައްކަތް ކުރާނަން. ތިބޭފުޅުންގެ އެ ތަރުހީބާ އެކު އަޅުގަނޑަށް ވެސް މި މަސައްކަތް ކުރެވޭނެ. އެހެންނޫންތޯ؟ މުޖުތަމަޢުގެ އެކަކު އަނެކަކަށް ބައިވެރިވެގެން އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ރަނގަޅު އެއްޗަކަށް ހަދަން. މުޖުތަމަޢުގެ އެންމެންނަކީ އުފާވެރި ހިތްހަމަޖެހޭ ބަޔަކަށް ހެދުމަށްޓަކާ މި މަސައްކަތް ކުރަނީ. މިކަމުގަ ހުރިހާ އެންމެންގެ ވެސް އެއްބާރުލުން ލިބުން، އެއްބާރުލުން ދިނުން އެދެމުން، އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން އެ ދުޢާ ކުރަމުން، އަދި ލޮބުވެތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމް ދަންނަވަމުން، ތިޔަ އެންމެ ބޭފުޅުންގެ ދިރިއުޅުމުގަ ބާއްޖަވެރިކަން މިންވަރުކޮށްދެއްވުން އެ ދުޢާ ކުރަމުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.